สวัสดีครับ มื้อนี้เฮาสิมาแกงเห็ดระโงก กับใส่ผัก ใส่ยอดส้มโมง เช้านี้ไปตลาดเช้ามาครับ ซึ่งได้เห็ดมาถุงหนึ่ง เดี๋ยวเฮาไปเบิ่งกันครับ เห็ดเป็น นี่ครับ เห็ด นี่ นี่ ดอกเหลืองๆ ครับ อันนี้ผมล้างแล้วเด้อ ล้างไปแต่มื้อเช้า อันนี้เฮาก็สิแกง เลิกงานยามมื้อแลงมาก็สิแกง แพงอยู่นะครับ แต่ก็ปกติอยากเนาะ ความอยากของคน แพงก็ซื้อ ไปเก็บเองบ่ได้ เฮ็ดจั่งใดได้ เก็บบ่เป็น แม่นไผก็เก็บบ่เป็น ก็สิเก็บหม่องจั่งใดมัน มันเกิดหม่องใด อยู่จั่งใด มันก็บ่ฮู้ดอก ทางที่ดีเฮาก็ซื้อกันกินเองนั่นแหละ นี่ นี่ครับ เอิ้นใบส้มโมงครับ นี่ครับ เป็นหน้าตาแบบนี้ มันสิออกส้มๆ แบบผักติ้วครับ นี่ครับ บ้านผมก็บ่มีดอก แต่ว่าแถวศรีสะเกษ แถวหยังก็มีครับ แถวสระแก้ว บ้านผมบ่เคยมีดอก ตั้งแต่เกิดมาก็บ่เคยเห็น มาเห็นอยู่กรุงเทพฯ นี่แหละ นี่ครับ ยอดอ่อนๆ ครับ เดี๋ยวเฮาสิแกงใส่เห็ดมื้อนี้ครับ หน้าตาสิเป็นจั่งใดนะครับ ถ้าคอยชมต่อไปครับ นี่ พระเอกของมื้อนี้ครับ พระเอกของงานนี้ครับ เห็ดระโงกครับ เป็นจั่งใดคอยติดตามครับ นี่เฮาก็ต้มน้ำยานางแล้วครับ นี่ใส่พริก เห็ดครับ วัตถุดิบของเฮา พระเอกของงาน นี่ครับ ใบส้มโมง จักเป็นจั่งใดก็บ่ฮู้แล้วครับ เพราะว่าอยู่บ้านบ่เคยมี สิลองกินดิบให้เบิ่งครับ นี่ นี่ ผมสิกินให้เบิ่ง สิกินให้เบิ่งครับ หันหน้ามาทางพี้ นี่ ใบส้มโมง สิลองกินดิบให้เบิ่ง เป็นจั่งใด ส้ม กินบ่ได้พี่น้อง โอ้ ส้ม สุดยอดเลย เอาออกบ่นะ สุดยอดพี่น้องเอ้ย ส้มคักส้มแน่ ใบส้มโมงแม่นส้มตายแท้นะ ป๊าด สุดๆ เลยว่ะ เกินบ่ได้เลยพี่น้อง หย่ำบ่ได้เลย โอ้ มันส้มจั่งซี้อีหลีนี่เนาะ ที่เขาสมชื่อ มันชื่อส้มโมง นี่ก็ผักอีตู่กับผักขาครับ ผักอีตู่นี่ คนอีสานนี่เอิ้นผักอีตู่ดีครับ ผักอีตู่ดีหรือว่าคนประเทศลาวครับ แถวๆ บ้านผม ใกล้ๆ บ้านผม ข้ามฝั่งโขงไป เขาเอิ้นอีตู่ดี ผักอีตู่ดี หรือผักอีตู่ หรือภาษาไทยเขาเอิ้นว่าแมงลัก อันนี้ชะอม ชะอมนี่คนอีสานเอิ้นผักขา กะสิบ่แตกต่างกันปานใดนะครับ นี่ครับ ใส่เข้าไปแล้ว นี่ใส่จักหน่อยครับ เหลืออยู่สองยอด ของแซ่บ ส้มปี๊ดเลยแหละ ส้มกว่าบักนาวอีกพี่น้องเอ้ย เนี่ย ตายตาย เขาส้มคักส้มแน่แท้ สุดยอดเลย เพิ่งเลิกงานมาครับพี่น้อง เลิกงานมาก็มาเฮ็ดกับข้าวกินแลง เห็ดนี่ไปซื้อตั้งแต่ 6 โมงเช้าพุ้น ตอนนี้ก็สิทุ่มหนึ่งแล้วครับ อีก 15 นาทีทุ่มหนึ่ง กินข้าวแลงครับ รอตรงต่อไปครับ เป็นหน้าตารสชาติออกมาจั่งใด มันสิส้มคือใบส้มม่วงบ่ ขั้นตอนต่อไปก็ใส่ปลาแดก ปลาแดกนัวๆ ครับ หันโลโก้ออกนะครับ โฆษณาให้เขาหลาย บ่ได้ค่าลิขสิทธิ์หรอกครับ บ่ได้ค่าโฆษณานะครับ นี่ครับ ใส่เข้าไปแล้ว น้ำปลาแดก หอมครับ หอมมากๆ เลย สุดยอดเลยครับ น้ำปลาน้อยหนึ่งครับ อย่าใส่หลายครับ มันเค็ม กินเค็มบ่ดีนะครับ มันมีผลต่อกับไตของคนเฮาครับ เฮ็ดให้การย่อยสลายของไตเฮาเสื่อมลง ผงชูรสครับ ผงอันนี้ตกน้ำ ถ้ารถตกน้ำนี่ต้องเอาไว้ในรถด้วยครับเนี่ย รถบ่จม เพราะว่าเป็นผงชูรสครับ นี่ครับ หอมมากๆ เลยครับ สุดยอดเลย เดี๋ยวรอสักครู่ เฮาไปใส่หอมครับ นี่ครับ ขั้นตอนต่อไปครับ ใส่ผักอีตู่ดีกับผักขา ใส่เลยครับ แล้วคนหน่อยหนึ่ง พอครับ ปิดแก๊สเลย เดี๋ยวสิชิมจักหน่อย สุดยอดครับ แต่บ่ส้ม ผมว่าใบส้มม่วงมันสิส้ม แต่มันบ่ส้มครับ มันนัว มันแซ่บครับ ไปเบิ่งก่อนกินครับ ไป ครับ นี่ตักใส่จานแล้ว ใส่ถ้วยแล้ว เตรียมตัวรับประทานแล้วครับ แหม ตักใส่มีข้าวหอมแล้วพี่น้องเอ้ย อยากให้พี่น้องมาอยู่ใกล้ๆ ได้อ มาดมนำกันเด้อ กลิ่นฮวยๆ มาเลยครับ นี่ครับ เห็ดต้นใหญ่ๆ เลยครับ ดอกใหญ่ๆ เลย แกงแล้วก็ได้ส่ำนี้นะครับ ส่ำนี้ก็อิ่มแล้วครับพี่น้อง บ่ต้องไปกินหลายดอก มันแพง สุดยอดเลย นี่ครับ มาพี่น้อง กินนำกันครับ แกงเห็ดระโงก คนไทยเอิ้นเห็ดอีหยังบุเนี่ย เอิ้นจั่งใด เอิ้นว่าเป็นแต่ภาษาอีสานครับ เห็ดระโงก แซ่บมากครับ เปรี้ยวนิดๆ เปรี้ยวใบส้มม่วง พอดี นัว นี่ เนี่ย สุดยอด แซ่บ แซ่บ แซ่บมาก ผักก็หลายก็พี่น้อง กินข้าวมันขาดผักบ่ได้หรอก คันขาดผักมันบ่แซ่บ กินหยังก็แล้วแต่ก็ต้องมีผักพี่น้องเอ้ย พื่อสุขภาพเรา บางคนก็อายุหลายแล้วก็ต้องกินผักเยอะๆ สุดยอดเลย อันนี้ ปีนี้เพิ่งได้กินพี่น้อง กำลังได้กินปีเนี่ย เห็ดอ่ะ ครั้งแรกในปีเนี่ย ได้กินครั้งแรกเลย สุดยอด หากินยากพี่น้องเอ้ย แถวนี้บ่มีขายหรอก นอกจากไปเฮ็ดงานแถวเขาปักแน่ แถวโคราชแน่ เพิ่นสิขายอยู่ข้างถนนข้างทาง เขาก็จอดรถซื้อกัน ซื้อกิน แต่ก็แพงคือว่าล่ะพี่น้องเอ้ย เพิ่นมาขายข้างจั่งซั่นน่ะ แต่ก็แพงนั่นแหละ บ่เคยไปเก็บเองดอก เก็บเองเก็บบ่เป็น ไปเก็บหม่องใดบุ ซื้อกินน่ะดีแล้ว บ่ต้องไปย่างกลางดงกลางป่าหาเก็บ เผลอๆ เฮาเก็บบ่ได้ซ้ำพี่น้องเอ้ย เฮาเก็บบ่เป็น บ่ฮู้ว่ามันเกิดหม่องจั่งใด บ่ต้องลำบากหรอกพี่น้อง ซื้อกินเอา คันบ่เคยไปอ่ะ เดี๋ยวสิหลงป่า นี่ครับ ดอกใหญ่ๆ เลย สุดยอด กินผักเยอะๆ นี่พี่น้อง ดอกจัมโบ้เลย ดอกนี้ยังไงเนี่ย ดอกเดียวเกือบเต็มถ้วยไปเลย ยังไงครับ เดี๋ยวผมจะกินขามันนะ ขาโต้ยมัน เอิ้นว่าขาโต้ยเห็ด ลองเบิ่ง สุดยอดครับ อร่อยมาก ครับ สำหรับคลิปนี้ก็ขอเท่านี้นะครับเนาะ โอกาสหน้าฟ้าใหม่พ้อกันคลิปใหม่ครับ ก็บ่หนีไปไสดอก ก็สิเฮ็ดคลิปออกมาให้พี่น้องเบิ่งคือเก่าหั่นล่ะ พี่น้องก็จะแม่นดีหลาย พี่น้อง พี่ๆ น้องๆ อ้ายๆ ชายๆ ก็ได้ เฮ็ดคลิปใดก็เบิ่งให้ทุกคลิป ทุกคลิป ก็ขอบคุณหลายครับ ขอบคุณหลายๆ น้ำใจพี่น้องนี่จะแม่นดีหลาย คนบ่เคยเห็นหน้ากัน บ่เคยอยู่นำกันก็ดีดี บางคนอยู่นำกันก็บ่ดีเด้อพี่น้อง บ่ดีเท่าพวกเจ้าดอก ขอบคุณหลายครับ พ้อกันโอกาสหน้า พ้อกันคลิปใหม่เด้อครับ สวัสดีครับ